田頭佮車頭，作者簡風靡。以早莊跤囡仔若外落仔，是行來台北大工場，仝煮飯帶囡仔照顧老大人，趁錢才寄轉去厝鬥三天。見若過年過節轉來，查埔查某需的閣攏穿甲啪里啪里。看人穿鞋著尾，變甲跤尖手幼，予老踮故鄉跤手足甲激難，一箍烏羅索拍甲若烏幾仔番，穿插無一个款的草地倯，想著足厭氣的，講袂欣羨是嘐笑的。莊跤人天光做甲暗，做甲欲死欲活，干焦換三頓飽。規年迵天，才等二九暝通有紅包綴年，閣著看年頭會有人來討錢無？向時起冬落冬攏相放伴的，鬥相共做事袂當提工錢。少年較愛媠，穿的抹的，有時共布妝和賣藥膏的新聲。有錶仔通掛，才是袂講佇稀罕的。莊內有一口灶，拄對海口搬來，後生有對台北寄錶仔予老的，毋知是青眉牛看無，抑是機器拗鼓定故障。田莊人熱潲，便露頭露尾拄著，就超工問：海口伯啊！這馬幾點啊？伊煞逐遍攏用真重的腔口應講：拄好點去。這句話語，予踮莊跤過𪜶無聊人生的鄉親，不時提來相詈。出外是好是䆀，無人知，上無通正一个名。少年人相看相樣，煞會相報拚起來都市。查某囝軟心，毋甘家己出外，放厝裡的人佇受苦。若有兄哥未娶，嘛驚歹名。工課做甲一半，不時坐踮田頭田尾，若聽孤女的願望，若吐大氣。暗時覕咧米酒批年口。查埔的心肝加真硬，厝裡穡頭濟，無通讀冊，是大哥毋肯放人，𪜶就半暝相招顧偷走的。阮一个這伯大的身軀現倒若予狗煎過，無半仙也少想欲佮人去頂槓。𪜶遐的王過柳過，就佮意偷攑肥料去賣。利用半暝才出去募，肥料規地募著會時時叫。暗時地靈輕緊出破，較幾頭幾腦的，佮伊一手若佮鐵馬的電火照光，順紲崁袋仔搬振動的聲音，一手才若共肥料募上雙台的後座。厝內面若有人喊聲，才應講，咧修理孔明車的電火啦，有趁著錢，清風仔記佇腰不止仔好。若有人講著農家長、農家短，伊攏真興趣應過。細漢蹛莊跤的代誌，家己若講頭閣若批。聽著這，你猶閣雄雄想起做囡仔，𪜶規家族仔的內衫褲攏穿肥料袋仔做的。有一遍，阮叔仔啉甲醉茫茫，半暝逐家攏睏了了仔，才轉來，家己摸去拖仔提內衫褲欲洗頓，好死毋死去掀著底線猶未拆好的布袋仔，等身軀拭好欲穿，靠背仔，褲跤煞軟袂過，現倒摔向，錯甲牙險倚去，規莊強欲予吵精神。有影有夠無寫死的。幾若十年啊，到今猶予人抾起來溜。你抑閣清風仔𪜶庄內彼煙仔，攏是記載彼無人有的日子袂牢，故欲將這美美刺刺綴人沿路廠流浪到台北，參𨑨迌伴，至親至愛佮土地分開，無奈來到人地生疏的異鄉拍拚，𪜶的心情和志氣，就寄佇田莊兄哥佮舊皮箱的流浪兒的歌聲裡。清風仔𪜶兜是散甲連肥料錢都無才調納，閣定愛跳七星，共人帶來燒天炸的所費開欲焦，紹介所猶引無著頭路，先佮人去大橋頭做阿友的，鬥盤貨走車日路，原來佇艋舺後野飼蠓飼幾若暝。實在輩的出外囡仔，濟濟目色真好，烏手仔拄著貴人，踏著時機家己做頭家，時勢閣有通受較懸的教育，會曉手的，若毋是有工廠欲都更，就是徛家佇市中心厝價大額。真濟下崗囡仔的艋舺車頭，成做𪜶對田莊啟動出外人生夢的列車的火車尾。今農村的田園有予政府徵收去做路、公共用地和特區的高鐵站、航空城、科學園區無所不至。毋甘的想袂開行短路，毋願的猶佇停前抗爭，好運的拄著都市計劃，就予留咧顧田頭、撋田土的田僑仔抾著好額人做。田頭變車頭，予這頭佮彼頭交通加真利便。一日生活圈佮人佮人的距離，逐項煞攏愈離愈遠。